ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމް ޢަލައިކުމް. ދޮންދޫނި ކޮންސެޓް އިޝްރާޤް 2022އަށް މަރްޙަބާ. މިއަހަރުވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ އިންޝާﷲ. ރައްޔާން، ކީއްތަ ތި ކުރަނީ؟ އޯ، ބުޅަލަށް ކާންދެނީ ދޯ؟ ހާދަ ރަނގަޅޭ ރައްޔާން. އަހަރެމެން އެންމެންވެސް ވާނެ ޖަނަވާރުންނަށްވެސް އޯގާތެރިވެ ކަމޭހިތަން ދޯ؟ މިފަހަރު އެލްކޭޖީ އެޗް ކްލާހުންވެސް ބުނެދޭން އެއުޅެނީ އިޙްތިރާމް ކުރުމާ ގުޅުން ހުރި ވާހަކަތަކެއް. އެލްކޭޖީ އެޗްގެ އައިޓަމް ބައްލަވާލައްވާ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. މިއަދު އާންޓީ ތިކުދިންނަށް ކިޔަވާދޭނީ އިޙްތިރާމް ކުރުން. ތިކުދިންނަށް އިނގޭތަ؟ އިޙްތިރާމް ކުރުމަކީ އިސްލާމް ދީނުގަ އެކަމަށް ބާރުއަޅާ، އަދި ﷲ ތަޢާލާ ތިކުދިން ދެކެ ލޯބިވެޑިގަންނަވާ ކަމެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ބޮޑެތި މީހުންނަށާ ކުޑަކުދިންނަށް ވެސް އިޙްތިރާމް ކުރަންވާނެ. އަދި ތިކުދިންނަށް އިނގޭތަ؟ ހުރިހާ ޖަނަވާރުތަކަށް ވެސް އިޙްތިރާމް ކުރަންވާނެ. ތިކުދިން މިއަދު ގެއަށް ގޮސް ވާނެ އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކޮންމެވެސް ކަމެއް ކޮށްލަން. އަދި މާދަމާ އާންޓީ ސުވާލު ކުރުމުން އެކުއްޖަކު ކުރި ކަމެއް އާންޓީއަށް ކިޔާލަދޭން. ދަރިފުޅުމެންނޭ، މިހާރު ކުޅޭގަޑި ނިމުނީ. އަވަހަށް ކުޅޭތަކެތި ނަގާފަ ކިޔަވަން ތައްޔާރުވެލާ. ނޫން، ނޫން މަންމާ. އަޅުގަނޑުމެން ބޭނުން އަދިވެސް ކުޅެން. ކޮއްކޮމެންނޭ، މަންމަ ބުނީމަ ބަސްއަހަންވާނެ. އަވަހަށް ހިނގާ ކުޅޭ އެއްޗެހިތައް ވަށިގަނޑަށް އަޅަމާ. ކޮއްކޮމެންނަށް އިނގޭތަ؟ އަހަރެމެން އަބަދުވެސް ޖެހޭނެ މަންމައަށާ ބައްޕައަށް އިޙްތިރާމް ކުރަން. މަންމަމެން ކަމެއް ކުރަން ބުނުމުން އަވަހަށް އެކަމެއް ކުރަންވާނެ. އަދި މަންމައާ އަބަދުވެސް ވާހަކަ ދައްކަންވާނީ މަޑުމައިތިރިކަމާއެކު ލޯބިން. ކޮއްކޮޔަށް ދެންމެ މާ ބާރަށް މަންމަޔާ ވާހަކަ ދެއްކުނީމަ މަންމަ ވަރަށް ދެރަވާނެ. އެހެންވީމަ ހިނގާ އަވަހަށް މަންމަ އުފާކޮށްލަން ބަސްއަހައިގެން ކިޔަވާލަން. މަންމަމެންނަށް ބައްޕަމެންނަށް އިޙްތިރާމް ކުރާނަން. ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. މަންމަމެންނަށް ބައްޕަމެންނަށް އިޙްތިރާމް ކުރާނަން. ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހަ މާމާ، ކާފާ. މަންމާ، މިއޮއް އައީ މާމަޔާ ކާފަ. އާދެ އަވަހަށް އިށީންނަން. ކޮއްކޮމެންނޭ، މާމަޔާ ކާފަ އިށީންނަން ތަން ދައްކާފަ އަވަހަށް ތެދުވެލާ. މާމަޔާ ކާފަ މިހާރު ތިބޭނީ ވަރަށް ވަރުބަލިވެފަ. ދޭބަލަ އަވަހަށް މާމަޔަށާ ކާފަޔަށް ޖޫސް ތައްޓެއް ގެނެސްދޭން. މާމަމެންނަށް ކާފަމެންނަށް ދުވަސްވީ އެންމެނަށް ދެކެ ހިދުމަތް ތިޔަ އަގުހުރި އިޙްތިރާމް ކުރާނަން. މާމަމެންނަށް ކާފަމެންނަށް ދުވަސްވީ އެންމެނަށް ދެކި ޚިދުމަތް ތިޔަ އަގުހުރި އިޙްތިރާމް ކުރާނަން. ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. ކޮއްކޮމެންނޭ، ކިހިނެއް ތި ހެދީ؟ އެއީ މާ ކުޑަ ކުއްޖެއްނު. ކުޑަކުދިން ސްލައިޑް ކުރާނީ ބޮޑެތި ކުދިން ސްލައިޑް ކޮށް ނިމުނީމަ. ކޮއްކޮމެންނަށް އިނގޭތަ؟ އަހަރުމެން އަބަދުވެސް އަހަރުމެންނަށް ވުރެ ކުޑަކުދިންނަށް އިޙްތިރާމް ކުރަން ވާނެ. ހުރިހާ ކުދިން ވެސް ބައިވެރިކޮށްގެން ކުޅުނީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް އުފާވާނެ. އެހެންވީމަ ހިނގާ ހުރިހާ ކުދިން ލައިން ހަދައިގެން ސްލައިޑް ކޮށްލަމާ ދޯ؟ އެކުވެރިންނަށް ކުޑަކުދިންނަށް އިޙްތިރާމް ކުރާނަން. އެކުވެރިކޮށް ކުޅެ އުޅެލާ އިޙްތިރާމް ކުރާނަން. އެކުވެރިންނަށް ކުޑަކުދިންނަށް އިޙްތިރާމް ކުރާނަން. އެކުވެރިކޮށް ކުޅެ އުޅެލާ އިޙްތިރާމް ކުރާނަން. ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. ކޮއްކޮމެންނޭ، އެ އިވެނީ ބުޅަލެއް ގޮވާ އަޑު. އެ ބުޅާ އެހާ ބާރަށް އެ ގޮވަނީ ކިހިނެއް ވެގެންބާ؟ ހިނގާބަލަ ބަލާލަން ދާން. އެހެން ހެދީމަ ބުޅަލަށް ތަދުވާނެ. ބުޅާ އެއޮތީ ދާގަނޑު ދަށުވެގެން ދެރަވެފަ. އެހާ ބާރަށް އެ ގޮވަނީ އެހެންވެ. ހިނގާ އަވަހަށް ބުޅާ ސަލާމަތްކުރަން. ކޮއްކޮމެންނަށް އިނގޭތަ؟ އަހަރެމެން އަބަދުވެސް ޖެހޭނެ ހުރިހާ ޖަނަވާރުތަކެއްވެސް އިޙްތިރާމް ކުރަން. ބުޅަލާ އަދި ކޮތަރަށްވެސް ހުރިހާ ޖަނަވާރަށް ކުލުނާ އެކު ލޯތްބާ އެކު އިޙްތިރާމް ކުރާނަން. ބުޅަލާ އަދި ކޮތަރަށްވެސް ހުރިހާ ޖަނަވާރަށް ކުލުނާ އެކު ލޯތްބާ އެކު އިޙްތިރާމް ކުރާނަން. ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. ކޮބާ ކުދިން، އިއްޔެ ގެއަށް ގޮސް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ކީއްކުރީ؟ އާންޓީ، އަޅުގަނޑު ވަރަށް ގިނަ ކަންކަން ކުރިން. އާއިޝާ ކިޔާދީބަލަ އާންޓީއަށް އާއިޝާ ކޮށްލި ކަންކަން. އަޅުގަނޑު މަންމަ ބުނީމަ ކުޅޭތަން ސާފުކޮށްލާފަ ބަސްއަހައިގެން ކިޔަވާލިން. މާމަޔާ ކާފަ ގެއަށް އައުމުން އަޅުގަނޑު އިށީނދެ އިން ގޮނޑިން ތެދުވެފަ މާމަޔާ ކާފަ އިށީންނާނެ ތަން ދިނީ. ޕާކަށް ކުޅެން ގޮސް ހުރިހާ ކުދިން ލައިން ހަދައިގެން ކުޅެލިން. އަދި އާންޓީއަށް އިނގޭތަ، ދަލެއްގަ ތާށިވެފަ އޮތް ބުޅަލެއްވެސް ސަލާމަތްކޮށްދިނިން. މާޝާﷲ، އައިޝާ ހާދަ ރަނގަޅޭ. ހުރިހާ ކުދިން ވެސް ވާނެ އައިޝާ ގޮތަށް ބޮޑެތި މީހުންނަށާ އަދި ކުޑަކުދިންނަށް ވެސް އިޙްތިރާމް ކުރަން. އަދި ހުރިހާ ޖަނަވާރުތަކަށް ވެސް އިޙްތިރާމް ކުރަން ވާނެ. މަންމަމެންނަށް ބައްޕަމެންނަށް އިޙްތިރާމް ކުރާނަން. ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. މާމަމެންނަށް ކާފަމެންނަށް ދުވަސްވީ އެންމެނަށް ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. އެކުވެރިންނަށް ކުޑަކުދިންނަށް އިޙްތިރާމް ކުރާނަން. ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. ބުޅަލާ އަދި ކޮތަރަށްވެސް ހުރިހާ ޖަނަވާރަށް ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން. ލޯބިވާތީ ލޯބިދޭތީ އިޙްތިރާމް ކުރާނަން.